ซึ่งกับเจ้าของทุกๆ คน ผู้มีศรัทธา ผู้ละเล็กผู้ละน้อย ก็แล้วไปแล้ว ถวายก็ถวายไว้วัดเฮานี่ละ ถวายไว้กับพระเจ้าพระสงฆ์ ซึ่งมาจากจตุรทิศทั้งสี่ แล้วคราวนี้บรรดาญาติพี่น้องบ้านใกล้ไกล อย่างบ้านไทขาว บ้านนาเมือง อย่างพวกเสลภูมิทั้งเมืองใหม่เมืองเก่าก็มีหลายผู้หลายคน แล้วก็พากันสนใจอยากฟังธรรมะธัมโมเกี่ยวกับข้อวัตรปฏิบัติ เพื่อสิน้อมนำไปฝึกหัดดัดแปลงตัวไผตัวมัน ให้เป็นไปตามทำนองครองธรรมคำสอนของพระพุทธเจ้า ตามเจตนารมณ์ที่เฮาตั้งไว้ แล้วคราวนี้ในโอกาสนี้เป็นโอกาสที่พากันจะได้ฟัง ตั้งอกตั้งใจพินิจพิจารณาใคร่ครวญเบิ่งเรื่องของไผของมัน คือการแนะนำตักเตือนบอกกล่าวในด้านธรรมะธัมโม อันนี้บ่อื่นไปจากกายจากวาจาจากจิตใจของคนเฮา และตัวของเฮาก็มีร่างกาย มีวาจาและมีจิตใจ ซึ่งเป็นเครื่องรองรับธรรมะอยู่แล้ว ให้ถือว่าตัวเฮานี่แหละเป็นเครื่องรองรับธรรมะ ว่าแต่ตั้งอกตั้งใจฟังให้ดี หรือผู้เว้าผู้กล่าวหรือผู้เทศน์ก็บ่ได้เทศน์เป็นเรื่องอื่น พูดเทศน์ตามเรื่องของคนเฮานี่แหละ ว่าง่ายๆ คือเกี่ยวกับกิริยามารยาทความประพฤติหยังทุกอย่าง ซึ่งแสดงออกทางกายทางวาจาทางจิตใจ เพื่อสิมาสะสางปรับปรุงแก้ไขในกิริยาทุกอย่าง ซึ่งเฮาเคยได้เฮ็ดได้ทำมาจักเท่าใดภพเท่าใดชาติ หรือติดแน่นเป็นจริตนิสัยมาจักภพจักชาติก็บ่จัก คือเรื่องทั้งหลายมันมีอยู่แล้วในตัวของเฮา ทั้งฝ่ายดีทั้งฝ่ายบ่ดี และแสดงอาการอยู่ทุกระยะ เราเป็นแต่เพียงว่าทำตัวเป็นนายช่างมาปรับปรุงให้เข้ารูปเข้ารอย เข้าเป็นระบงระเบียบเท่านั้น เรื่องอารมณ์ความคิดความนึกในทางจิตใจ และสั่งให้กายกระทำลงไป และสั่งให้วาจาพูดไป อันใดก็มีพร้อมหมด ยังอยู่อย่างเดียว แต่ว่าทำตัวเป็นนายช่างมาปรับปรุงให้เข้ารูปเข้ารอย เข้าตามทำนองครองธรรมคำสอนของพระพุทธเจ้าเท่านั้น หมายความว่าทุกสิ่งทุกอย่างมีพร้อมในตัวของคนเฮาแล้ว เพิ่นละคน เพิ่นคนใส่กันไว้นี่ จะได้เอิ้นว่าคน ทั้งของดี ทั้งของบ่ดี ทั้งของสูง ของต่ำ อยู่นำกันหมด ถ้าหากเฮาบ่เป็นนายช่าง หรือบ่เป็นช่างที่ค้นคิดพินิจพิจารณา จัดสรรให้เข้าหมู่เข้าพวกไว้ ก็เลยปนเปกัน หนักเข้าก็เลยบ่จักเอาอันใดเป็นอันใด สิใช้อันใดตอนใด เลยไปนำกัน ก็เลยบ่ได้ประโยชน์เต็มที่ ฉะนั้นเฮาต้องรู้จักหน้าที่ของแต่ละอย่าง ของแต่ละสิ่ง จัดไว้เป็นหมู่เป็นพวก เป็นกลุ่มเป็นเหล่า ของทางนอกเฮา เขาก็จัดไว้จั่งซั้นเด้ มันจั่งเบิ่งง่าย ไปง่าย รู้จักเสีย รู้จักหาย จัดไว้เป็นหมู่เป็นพวก เป็นกลุ่มเป็นเหล่าไว้จั่งซั้น ในตัวของเฮานี่ก็ควรจัดให้เข้าระบงระเบียบจั่งซั้น ถ้าหากเฮาสิประพฤติปฏิบัติตามทำนองครองธรรมคำสอนของพระพุทธเจ้า ซึ่งเพิ่นได้สั่งหรือสอนไว้แล้ว เพราะว่าทุกสิ่งมันมีอยู่แล้ว สิ่งต่างๆ ที่จะผ่านเข้ามาในอายตนะทั้งหก คือตา หู จมูก ลิ้น กาย ใจ อันหมู่นี้เขาก็เป็นใหญ่อยู่ตามหน้าที่ของเขาอยู่แล้ว เรียกว่าอินทรีย์หก คือเป็นใหญ่อยู่หน้าที่ของไผของมัน แต่ถ้าหากเฮามาฟังเบิ่งหรือได้รับรู้รับสิ่งต่างๆ ซึ่งผ่านเข้ามานั้น โดยมากบ่ค่อยได้จัดสรรออกไว้เป็นหมู่เป็นพวก ตกลงก็เลยเกิดให้ยุ่งอยู่ในจิตในใจของเฮา มาทางใดก็เลยไปตำตั้งแต่จิตตัวจิตใจอยู่จั่งซั้นเรื่อยไป มาทางตา มาทางหู มาทางจมูก มาทางลิ้น มาทางกาย ไปแล้วไปยากอยู่ผู้เดียว ดิ้นอยู่ทางในพุ้นล่ะ คือเฮาบ่จัดไว้เป็นหมู่เป็นเหล่า เป็นกลุ่มเป็นก้อน ว่าหมู่ใดควรอยู่จั่งใด หมู่ใดควรจัดไว้รูปใดวิธีใด อันใดเป็นหน้าที่ของอันใด เพราะเนื่องจากว่าบ่ทันเป็นนายช่าง อย่างพระพุทธเจ้า พระพุทธเจ้าเพิ่นทำตัวเป็นนายช่าง หรือเป็นผู้จัดสรรสิ่งเหล่านี้ให้เข้าหมู่ เข้าระบงระเบียบ เพิ่นก็เลยเกิดความสงบสบาย ร่างกายก้อนนี้ก็เลยสบาย จิตใจก็เลยสบาย เพราะบ่ได้ก้าวก่ายทำงานตามหน้าที่ของไผของมัน ฉะนั้นบรรดาพวกเฮาผู้ที่มาฝึกหัดธรรมะ หรือมาฟังธรรมะ มาประพฤติปฏิบัติศีลธรรม ก็จำเป็นจะต้องรู้เรื่องแนวหมู่นี้ เพื่อสิปรับปรุงให้เข้ารูปเข้ารอย ให้ฮู้จักว่าอันใดควรจัดไว้จั่งใด ต้องใด ควรเมี้ยนไว้ไส คันคนบ่จักจัดจักเมี้ยนในสิ่งของ บ่ว่าตั้งแต่ของในหรือของทางนอก ก็เลยบ่จักหน้าจักหลัง นี่มาเละเกะกะ ถิ่มมาละซาไส้ไปจั่งซั้นล่ะ ตกลงบ้านเฮือนเฮาก็บ่เป็นตาอยู่ จักอันใดตอนใดถิ่มไว้ซาไส้อยู่จั่งซั้น บ่จักสูงบ่จักต่ำ หนักเข้าเอาเกือบไปไว้เทิงหัวบ่อนก็มี เลยบ่จักเรื่องจักราวไปทำนอง ก็เรียกว่ายุ่งกันโลดแนวนั้น บ่จักของสูง บ่จักของต่ำ บ่จักผู้น้อย บ่จักผู้ใหญ่ ตกลงก็เลยบ่เป็นศาสนา เลยบ่ถูกต้องตามคำสอนของพระพุทธเจ้า เดี๋ยวนี้สิ่งต่างๆ เฮามีอยู่แล้ว เป็นแต่เพียงว่าสิมาปรับปรุงให้เข้ารูปเข้ารอยเท่านั้น ให้พากันเข้าใจจั่งซั้น การฟังเทศน์มื้อนี้ เอาร่างกายจิตใจก่อนนี่แหละเป็นเครื่องรองรับ เพื่อสิได้จัดสรรให้เข้ารูปเข้ารอยตามทำนองคลองธรรมของเพิ่น เฮาก็สิเป็นไปเพื่อความดิบความดีเท่านั้น ก็นี่ในเบื้องแรกซึ่งเฮาได้พยายามประพฤติปฏิบัติมา อย่างการกราบ การไหว้ การไหว้พระสวดมนต์ แล้วก็มีการทำบุญทำทานเสียสละทีละเล็กทีละน้อย ตลอดจนถึงการรักษาศีลห้าศีลแปดอิหยังตามกำลังศรัทธาของแต่ละคน หรือบางคนก็ได้นั่งสมาธิภาวนาอิหยังไปตามเรื่อง แล้วแต่กำลังศรัทธาของไผของมัน การเฮ็ดการทำแนวหมู่นี้ก็เพื่ออยากให้เป็นปัจจัยเครื่องอาศัย เป็นกำลังส่วนหนึ่งนำสนับสนุน ให้จิตใจของเรามีกำลังพอสิรู้เรื่อง หรือพินิจพิจารณาให้รู้เรื่องต่างๆ ในร่างกาย ที่มันผ่านเข้ามาจัดสรรไว้เป็นหมู่เป็นเหล่านี่ล่ะ ถ้าหากกำลังใจอ่อน ปัญญาการพิจารณาบ่ทั่วถึง หรือปัญญาอ่อนก็บ่รู้จักเรื่องของเจ้าของ แม่นเฮ็ดผิดอยู่ปานใดก็บ่รู้จักว่าผิด เฮ็ดถูกปานใดก็บ่รู้จักว่าถูก ผิดน้อยผิดหลายก็เลยบ่รู้จักเรื่อง ก็เนื่องจากความสงบก็บ่เต็มที่ และปัญญาเฮาก็บ่พอ เลยพิจารณาบ่ได้เรื่องได้ราว ฉะนั้นคนเฮาจั่งค่อยบ่รู้จัก บ่ค่อยรู้สึกตัวของ แม่นเจ้าของเฮ็ดผิดปานใดก็ว่าแม่นถูกอยู่ซั่น คันผู้อื่นไปว่าเนี่ยเพิ่น วือวาขึ้นโลดเลย เพิ่นฮ้อนเป็นฟืนเป็นไฟขึ้นโลด ก็เพราะว่าสำคัญว่าเจ้าของถูกอยู่แล้ว คือปัญญาเฮาพิจารณาบ่ทันรอบในการเฮ็ดการทำของเฮาในสิ่งต่างๆ ในอายตนะต่างๆ ที่ส่งเข้ามา เฮาเลยบ่จัดสรรไว้ถูกต้อง จัดสรรไว้บ่ถูกเรื่องถูกราวของเขา ก็เนื่องจากขาดทาน ขาดศีล ขาดสมาธิ ขาดปัญญานี่แหละ เว้ากันง่ายๆ แล้วคราวนี้เฮาเฮ็ดจั่งใดสิมาพยายามปรับปรุงสิ่งเหล่านี้ให้มันเต็มที่ ให้มันเกิดขึ้นให้หลายได้เท่าใดก็เป็นปัจจัยเครื่องอาศัยนำสนับสนุนให้เฮาเป็นผู้มีปัญญา การมีปัญญาสิพิจารณารู้เรื่องในสิ่งเหล่านี้ ฉะนั้นเฮาจะได้อุตส่าห์พยายามมากราบมาไหว้ มาไหว้พระสวดมนต์ มาทำบุญทำทาน รักษาศีล ภาวนาอิหยังกันอยู่ทุกวันนี้ ก็เพื่อสร้างเหตุสร้างปัจจัย สร้างเครื่องสนับสนุนอันนี้แหละ ให้หลายขึ้น หนักเข้าจนผู้อุตส่าห์พยายามมารักษาศีล 10 ศีล 227 จั่งว่าภิกษุสามเณรอิหยังหมู่นี้ ก็เพื่ออยากเสียสละภารกิจการงานต่างๆ ในทางนอกให้เบาบางไป และสิได้มีโอกาสได้ประพฤติปฏิบัติเต็มที่ สร้างปัจจัย สร้างเครื่องสนับสนุนหมู่นี้ให้มันเต็มที่ อยากให้เกิดปัญญาความรู้รอบในสิ่งต่างๆ ซึ่งผ่านเข้ามาในร่างกาย ในโลกของเฮาคือขันธาตุโลก คือขันธ์ห้าก้อนนี้ คือเมืองกายนครอันนี้ก็เอิ้นเพิ่นว่า ในตัวของเฮานี่แหละ ถ้าหากผ่านเข้ามาบ่จักหน้าจักหลังก็เลยเกิดยุ่งกัน อย่างคนเฮาบางคนสิยุ่งอยู่จั่งซั้นน่ะ อยู่ผู้เดียวก็ยุ่งผู้เดียว อยู่หลายคนก็ยุ่งหลายคน นอนอยู่เฮือนชั้นเดียวก็ยุ่งอยู่ชั้นเดียว อยู่เก้าชั้น 10 ชั้นก็ยุ่งอยู่จั่งซั้น แม่นสิร่างกายแตกทำลายไปแล้วก็ไปยุ่งอยู่ผู้เดียวอยู่จั่งซั้นน่ะ ลักษณะความยุ่ง ความยาก ความวุ่นวี่วุ่นวาย เพิ่นว่าเป็นกองทุกข์อันหนึ่ง พระพุทธเจ้าเพิ่นจั่งจัดเข้าในทุกขสัจ ลักษณะความ คำว่าทุกข์ก็นี่บ่ได้หมายถึงว่ามั่งมีสีสุข คือมีเงินมีทอง บ่มีเงินบ่มีทอง ร่างกายดีบ่ดี ยังบ่ได้ว่าทั้งนั้น ทุกข์ก็อยู่หั่น มีลักษณะความทุกข์กันอยู่เสมอกัน คือทุกข์อยู่ในด้านภายใน คือในด้านจิตใจ แล้วเฮาเฮ็ดจั่งใดสิฮู้จักเรื่องแนวหมู่นี้ ถ้าหากบ่สร้างปัจจัยเครื่องอาศัยสิ่งเหล่านี้ สร้างเครื่องสนับสนุน หรือสร้างเครื่องอุปกรณ์ เพื่อสิให้เกิดสมาธิ เพื่อสิอยากให้เกิดปัญญา ถ้าหากอุปกรณ์เหล่านี้บ่เต็มที่แล้วไปได้ยาก สิพิจารณาก็พิจารณายาก ฉะนั้นเฮาจะได้เฮ็ดทางนอกไปหลาย จนบางคนก็ติดทางนอกไปเลย อย่างการสร้างวัดสร้างวา สร้างกุฏิกุฏัง สรงศาลา โบสถ์วิหาร หยังร้อยแนวพันแนว ซึ่งเป็นเครื่องอุปกรณ์ในการที่จะมาประพฤติปฏิบัติ สร้างเจ้าของให้ สร้างเครื่องสนับสนุนตัวของไผของมันให้เป็นผู้ที่มีปัญญาเต็มที่ รักษาศีลห้าก็มี ศีลแปดก็มี ศีลอุโบสถก็ว่า หรือศีล 10 ศีล 227 จั่งที่ว่ามาแล้ว ก็เพื่อที่เป็นเครื่องสนับสนุนอยากให้เกิดสติ เกิดสมาธิ เกิดปัญญานี่แหละ เฮาจั่งสิพิจารณาอ่านตัวเจ้าของออก อ่านหนังสือตัวใหญ่ตัวเดียวเนี่ยให้ออก เดี๋ยวนี้เฮาอ่านตัวเฮาบ่ทันลอก อ่านได้อยู่ว่าตัวเจ้าของ แต่หากอ่านบ่ทันลอก อ่านว่ามันไคแน่หั่นล่ะ บ่แม่นว่าบ่ดีเด้ คันอ่านว่าเจ้าของบ่ดี ไคอยู่ในแนวนั้น เพื่อสิได้ปรับปรุงแก้ไขให้ดีขึ้น คันอ่านว่าเจ้าของไคแน่ ว่าดีแน่หยังแน่ พอได้อยู่นำบ้านนำเมืองไคอยู่ดอก ไคแน่กว่าผู้นั้นผู้นี้ คันแนวนี้บ่มีโอกาสสิพยายามอยากให้ดีลื่นหมู่ไปอีกเด้ ว่าแม่นไคแน่แล้วว่า ลักษณะความเห็นว่าเจ้าของยังบ่ทันดีนี่ล่ะ เพิ่นว่าบ่วันใดก็ต้องวันหนึ่งจะเป็นปราชญ์หรือเป็นนักปราชญ์ได้ ผู้ทั้งนั้น คือบ่ได้สำคัญตัวเจ้าของ คันสำคัญว่าไคแน่เนี่ย โห อยากยากอยู่ ผู้อื่นไปซูนแน่บ่ได้ งอแงขึ้นแน่บ่ได้ คือว่างอ ยกคอขึ้นปานงูเห่าหูสาโลด ผู้พ่อๆแผ่ๆไปร้อยแนวพันแนวไปแล้ว บ่จักน้อย บ่จักใหญ่ โดยมากสิ่งเหล่านี้มันมากั้นกลาง มากั้นกลาง หรือมาเป็นเครื่องอุปสรรคขัดข้อง เพื่อบ่ให้เฮาเดินไปสู่ธรรมะขั้นสูง และทุกคนก็คงมี ถ้ามีอยู่จั่งซั้นบ่น้อยก็หลาย แต่มีก็ดีเด้ล่ะ ขั้นแรกเฮาเห็นว่าเป็นอุปสรรค หากเฮาพินิจพิจารณากลายไปแล้ว เลยกลายเป็นเครื่องสนับสนุนสร้างบารมี แต่แล้วมันก็ต้องมีแต่ก่อนนั่นล่ะ คันบ่มีแนวหมู่นี้ก็บ่กล้าเฮ็ด บ่กล้าทำ บ่กล้าเฮ็ดให้เต็มที่ ต้องมีสิ่งหมู่นี้ซะก่อน คือความโกรธ ความแค้น ความบ่พออกพอใจ ความสำคัญเจ้าของอะไรนี่ เพิ่นว่าจัดว่าเป็นพวกกิเลส หรือว่ามานะทิฏฐิ ตัณหา อวิชชา หยังเอาแต่สิว่ากันไปดอก ความจริงก็ได้ดีย้อนแนวหมู่นี้ แต่ว่าให้เฮาเป็นนายช่างเท่านั้น สิไปตำหนิติโทษเขาว่าบ่ดีก็บ่แม่น ดีอยู่คือกันหมดเนี่ย หากเฮาพินิจพิจารณาเป็น ของทุกสิ่งในโลกดีเบิด โลกนอกคือกัน โลกในเฮา ตัวเฮานี่ก็ทำนองเดียวกัน ว่าแต่เฮาฉลาด ว่าแต่เฮาฮู้จักใช้ ฮู้จักสอยให้ถูกกาลถูกเวลาถูกระยะ จัดไว้เป็นหมู่เป็นเหล่าแล้วได้ประโยชน์ทั้งนั้น ฉะนั้นพระพุทธเจ้า พระพุทธเจ้าเพิ่นจึงพินิจพิจารณารอบด้านแล้ว เพิ่นเลยว่าบ่เป็นภัย เป็นของดีไปหมดทุกอย่าง จัดไว้เป็นหมู่เป็นเหล่าไว้ ของบ่ดีก็เอามาใช้ตามแนวของบ่ดี ของดีส่ำหนึ่งก็เอามาใช้ตามแนวของดีส่ำหนึ่ง นี่ขอให้เฮาพินิจพิจารณาเบิ่งซั่น เพิ่นจั่งค่อยเย็นสงบ แล้วเฮาเฮ็ดจั่งใดมันสิพยายามปรับปรุงให้ได้อย่างว่า อย่างเพิ่น บ่ได้ว่าดอกว่าชั้นนั้นชั้นนี้ บ่ได้ว่าชั้นโสดา อรหันต์ ละหินใดเนี่ย บ่เรียกสมมุติว่าดอกหมู่เนี่ย ว่าแต่ให้จิตใจเฮาเป็นซั่นเป็นเอาโลดเดี๋ยวนี้ บ่ได้ว่าสวรรค์ บ่ได้ว่านิพพาน บ่ได้ว่าโสดา สกิทาคา อนาคา บ่ได้ว่าในทางนั้น บ่ได้ว่ามรรคว่าผลอิหยังล่ะ ว่าแต่จิตใจเฮาเป็นแล้วแม่นเอาโลด เฮาบ่ได้สมมุติดอก เฮาบ่แม่นเจ้าสมมุติ เล็งถึงผลมันปรากฏเกิดขึ้นจากจิตจากใจของเฮาเป็นสันทิฏฐิโกพุ้นล่ะ มันสิเป็นปัจจตัง เห็นชัดในเรื่องของเจ้าของ เอาหม่องนั้นโลดเป็นเกณฑ์ เรื่องสมมุตินี่บ่ต้องว่ากันดอกนี่ ว่าแล้วมัน คันว่าแล้วบางคนมันเลยเพ่งโทษไปแนวนั้นแนวนี้ ว่าเป็นผู้ดิบผู้ดีนั่นนั่นนี่นี่ไปละอันพันอย่าง เลยเป็นเรื่องยุ่ง เรื่องพวกนักปฏิบัติธรรม เฮาพยายามประพฤติปฏิบัติให้มันเกิดขึ้นในเจ้าของโลดเป็นเหล่า ว่าตั้งแต่ของอะไรดี อันใดบ่ดี ให้เฮาอ่านได้ ให้เฮาฮู้จักได้ เบิ่งได้ ถ้าเบิ่งได้จั่งซี้แล้วก็เรียกว่า จิตใจเฮาก็สิเย็น ถ้าผู้ใดเย็นแล้วก็แสดงว่าเป็นผู้มีธรรม เป็นผู้มีวิหารธรรมเป็นเครื่องอยู่ หรือเป็นผู้ได้บรรลุธรรมบ่น้อยก็หลาย เรียกว่าเป็นผู้ประพฤติปฏิบัติได้ผล นี่ขอให้พากันคิดย่อๆจั่งซี้ล่ะ ว่าให้เฮาพยายามทำไป อย่าจะไปท้อไปถอยในการประพฤติปฏิบัติหยังทุกอย่าง การไหว้พระคือกัน การสวดมนต์ก็ได้ การทำบุญทำทานมีน้อยเฮ็ดตามน้อย มีหลายเฮ็ดตามหลาย แล้วแต่กำลังศรัทธาของเฮา การนั่งสมาธิภาวนา การรักษาศีลห้าศีลแปดหยังก็ตาม ให้พยายามเฮ็ดพยายามทำไป ของหมู่นี้เฮาบ่ฮู้จักว่ามีคุณดอกระยะนี้ ให้เฮ็ดไปโลด ทำไปโลด เชื่อเพิ่นซะก่อน ในระยะที่เฮาบ่ทันมีหูแก้วตาทิพย์ บ่ทันมีหูแจ้งตาสว่าง ต้องเฮ็ดไป ทำไป เชื่อหมู่เชื่อพวกไปซะก่อน ต่อเมื่อเฮาปรากฏเกิดขึ้น มีธรรมวิเศษ ธรรมพิเศษเกิดขึ้นในส่วนเจ้าของแล้ว จั่งค่อยสิเห็นคุณค่าของเพิ่นดอก แต่ในระยะที่เฮาเฮ็ดบ่ฮู้ เฮ็ดบ่ฮู้จักเรื่องจักราว เฮ็ดนำหมู่นำพวก อู้ ได้ผลอีหลีเด้แนวหมู่นี้ว่าซั่น จั่งค่อยสิฮู้จักเรื่องเด้ เฮ็ดไปโลด ทำไปโลด ถ้าหากเฮาเชื่อ ถ้าหากเฮาบ่ทันเห็นเหตุเห็นผลเต็มที่ก็ให้เชื่อหมู่ซะก่อน เอาทำไปให้มันได้หลาย เท่าที่สามารถสิเฮ็ดได้ ทำได้ ของเฮา ทุกอย่างเท่าที่สามารถสิเฮ็ดได้ ในระยะที่เฮามีกำลังกายแข็งแรง ตาใสๆอยู่เนี่ย ถ้าหากร่างกายชีวิตจิตใจนี่บ่มี เราบ่มีโอกาสได้เฮ็ดดอก เกิดมาเฮ็ด เกิดมาทำ เกิดมาบำเพ็ญประโยชน์ เกิดมาทำความดีเดี๋ยวนี้ ให้ถือว่าซั่น เรื่องความบ่ดี ถ้าหากเฮาฮู้จักหรือระลึกรู้แล้วให้ละ อย่าจะไปเฮ็ดแท้ๆแนวหมู่นี้ คันเฮ็ดแล้วมันเป็นยาพิษแม้น้อยๆก็พิษแฮงแล้วสิแนวหมู่นี้ คือกันกับไฟฟ้าเฮานี่ แต่ว่าได้ช็อตนิดเดียวเท่านั้น ไปทางบ่แม่นโลด ไอ้เรื่องความบ่ดีคือบาป เรื่องบาป เรื่องกรรม เรื่องบาปอกุศลแฮ่งเป็นของพิเศษกว่านั้นอีก คันตายแล้วชาตินี้ยังบ่แล้ว ยังไปนำให้ผลต่อไปชาติหน้านี่ อันนี้ไฟฟ้าถ้าช็อตตายในระยะนี้ก็แล้วไปเท่านี้ บ่นำไปช็อตอีก ถ้าหากบ่มี บ่เอาไปใช้อีก นี่เรื่องบาปเรื่องกรรมนี่นำไปอยู่จักเท่าใดภพเท่าใดชาติ ร้อยกัปพันกัป ไปเกิดอยู่ในภพใดชาติใด ภพใดภูมิใด นำให้ผลกันอยู่ซั่นทุกระยะ จั่งว่าเป็นของพิเศษ เป็นของให้ผลใหญ่ ให้น้อยๆหนึ่งเพิ่นให้พยายามละ พยายามถอน ฉะนั้นในโอวาทปาติโมกข์พระพุทธเจ้าเพิ่นจึงสอนไว้ว่า สัพพะปาปัสสะอะกะระณัง บาปเล็กๆ บาปน้อยๆ บาปอิหยังอิหยังก็อย่าสะให้มีแท้ๆ ถ้าหากฮู้จักให้เฝ้าละเฝ้าถอน สัพพะปาปัสสะ บาปทุกอย่าง บาปทุกอันทุกแนว บาปเล็กๆ บาปน้อยๆ นับตั้งแต่ความขี้เกียจขี้คร้าน นับแต่ความง่วงเหงาหาวนอน การผัดวันประกันพรุ่ง ความขี้เกียจขี้คร้าน แม่นหมด หมู่นี้มีแต่บาป บ่ได้บาปน้อยๆ ทั้งนั้นนี่ โดนไปเพิ่นจั่งสิใหญ่ หลายเทื่อหลายทีเลยใหญ่ก็ไปท่อกำปั้น ท่อเฮือน ท่อซาน ท่อภูเขาไปพุ้นล่ะ ขนาดเฮาสะสมเรื่อยๆ ไว้ ฉะนั้นเพิ่นจั่งว่าพยายามละ พยายามถอน อย่าให้เกิด อย่าให้มีขึ้น ส่วนบุญกุศลแม่นน้อยนิดเดียวก็ให้สะสมไว้ หลายปีหลายเดือนจั่งสิใหญ่ขึ้นไปนำดอก คือจั่งหยดน้ำมันหยดลงจากใส่คาเพิ่นว่า ว่าแต่เครื่องรองรับมันบ่รั่วไปไสล่ะ โดนไปมันจั่งเต็มเองดอก หม้อไหหยังก็ตาม นี่การทำบุญทำทานหรือการไหว้พระภาวนา การหยังทุกอย่างอย่างที่ว่ามาแล้ว ให้พยายามเฮ็ดให้หลาย อย่าจะเป็นคนท้อง่ายแนวหมู่นี้ เฮ็ดจนมันเต็มที่ จนให้มันเห็นพุ้น จนให้เฮาเห็นชัดพุ้น บัดแล้วผลปรากฏเกิดขึ้น จั่งสิฮู้จักเรื่องว่า โอ้ เฮาทำมาแต่บ่ฮู้จักหน้าจักหลัง ผลบัดได้ผลนั้นได้มาตั้งแต่พุ้นเด้ ค่อยสนับสนุนส่งต่อเรื่อยๆ มาจั่งค่อยหลายขึ้น เฮาจั่งค่อยสิฮู้จักเรื่องดอก เวลาได้ธรรมวิเศษขึ้นมา มีดวงตาเห็นธรรม มีธรรมจักษุ ตาธรรมเกิดขึ้นแล้ว เบิ่งมาตั้งแต่ต้นจนตลอดปลาย จนฮู้จักในระยะที่เกิดธรรมะ เฮาจั่งสิฮู้จักคุณค่าของการกระทำซึ่งเป็นมาแต่ก่อน ฉะนั้นบรรดาทุกผู้ทุกคนผู้ที่สนใจในด้านธรรมะธัมโม หรือเป็นผู้เมตตาสงสารในชีวิตความเป็นอยู่ของตน ให้พยายามทำเข้าในด้านธรรมะคำสอนของพระพุทธเจ้า ซึ่งมีผู้แนะผู้นำในธรรมะคำสอนของเพิ่นในตำราตำราก็ตาม หรือมีผู้แนะนำไว้ก็ตาม ให้เฮ็ดให้หลายโลด อย่าสำพ้อง่าย ถ้าหากเฮามีกำลังพอสิเฮ็ดได้ กำลังกาย กำลังทรัพย์ กำลังสติปัญญา ทุ่มเทกำลังลงไปเต็มที่ซะในระยะที่เฮาเกิดขึ้นมาเป็นคน คันบ่เกิดเป็นคนแล้วเฮ็ดบ่ได้เด้ ไปเกิดเป็นสัตว์สาวาสิ่ง โอ้ย ยากสิตายแล้ว หาแต่กินมันก็สิยากพอแฮงแล้ว ก็บ่มีเวลา คันไปเกิดเป็นเทวดาอินทร์พรหมก็ คันเกิดเป็นเทวดาก็มีแต่ม่วนแต่ฟ้อนแต่ฮ้องแต่รำอยู่จั่งซั้นล่ะ บ่เฮ็ดหยังล่ะ จนลืม กินเครื่องทิพย์ตายก็มี เกิดเป็นอินทร์เป็นพรหมมาซั่นก็เพิ่นเมาอยู่ตั้งแต่บริษัทบริวาร แนวนั้นแนวนี้ยุ่งยิ่งยุ่งซั่นล่ะ บ่หาโอกาสสิสร้างบุญสร้างกุศลได้ยาก ถ้าไปเกิดเป็นพรหมโลกชั้นสูงก็ โอ้ย มีความสุขอยู่ในปีติธรรม อยู่ในฌานของเจ้าของ โอ้ จักหน้าจักหลังว่าอยู่ซั่นล่ะ พระเจ้ามาเกิดตั้ง 100 องค์ 1,000 องค์ก็บ่ทันฮู้เมื่ออยู่ เมาอยู่ซั่นล่ะ เมาปีติของเพิ่น เมาฌานของเพิ่น บ่จักที่จักแดนอยู่ซั่นล่ะ เราเกิดขึ้นมาเป็นคนนี่แม่นแท้ๆ นี่แม่น มันสิเฮ็ดเต็มที่แท้ๆ ถ้าหากเฮ็ดถูกเรื่องแล้ว โอ้ย ได้หลาย มนุษย์โลกเป็นสถานย่านกลางบ่อนสร้างบุญสร้างกุศลแท้ๆ หม่องผู้ที่ได้มาเป็นพระพุทธเจ้าก็มาเกิดเป็นคนซะก่อนนี่ มาเป็นพระอรหันต์ อรหันต์ก็มาเกิดเป็นคนซะก่อนนี่ จั่งได้เป็นพระอรหันต์ เป็นพระอรหันต์ เป็นสาวก เป็นพระพุทธเจ้า เป็นพญาจักรพรรดิธิราช เป็นหยังมาเกิดในมนุษย์ก่อน ไปอยู่พุ้นบ่ได้เป็นหยังดอก มาเฮ็ดอยู่พี้ สร้างอยู่พี้ล่ะ ไปเป็นพระอินทร์พระพรหมก็มาสร้างอยู่ในมนุษย์นี่ล่ะ ไปสวรรค์ก็มาสร้างอยู่ในมนุษย์นี่ล่ะ ซ้ำบ่หนำไปทางซ้ำไปเป็นเปรตอสุรกาย กำเนิดสัตว์เดรัจฉาน อยู่บ่อนนั้นก็มาเกิดเป็นมนุษย์อยู่นี่ล่ะก่อน แต่ว่าเฮ็ดด้านบ่ดี เพิ่นได้ส่งไปทางบ่ดี พวกนั้นมักบ่ดี ถ้าสิส่งไปทางดี เพิ่นย้านผิดเจตนาของเขาเจ้า เขาเจ้าเฮ็ดแนวบ่ดีก็ส่งไปทางบ่ดีซั่นล่ะ เรื่องของกรรม กรรมเขาเจ้าเป็นคนซื่อสัตย์สุจริตที่บ่มีเอนเอียง ผู้ใดเฮ็ดแนวใดส่งไปแนวนั้น ซื่อสัตย์กว่าคนธรรมดาเฮานี่ซ้ำ ถ้าผู้ใดเฮ็ดในทางดีก็ส่งไปสวรรค์ ส่งไปพรหมโลก ส่งไปพระนิพพานพุ้น อันนี้เพิ่นซื่อสัตย์คักปานหยัง เรื่องของกรรม กรรมดีกรรมบ่ดี มีอำนาจยิ่งกว่าพญามัจจุราช พญายมบาล พวกหมู่นั้นก็เฮ็ดไปตามภายในอำนาจของกรรมที่เฮาเฮ็ดได้ทำไว้เท่านั้น เฮ็ดเหนือจากอำนาจของกรรมไปบ่ได้ พวกนั้นก็ผิดคือกัน ฉะนั้นเรื่องของกรรมเพิ่นจำแนกแจกจ่ายไปหลายร้อยอันพันแนว ตามเรื่องของการกระทำของเฮา ตามเจตนาของเฮาที่ตั้งไว้ ที่เฮาได้ใช้กาย ใช้วาจา ใช้จิตใจ เฮ็ดทำลงไปแล้ว ได้ผลเท่าใดเท่าใด เอามาโฮมไว้นำเฮานี่หมด จัดสรรเฮาไปตามเรื่อง ฉะนั้นกรรมมันจั่งว่าจัดสรรไว้ไปตามเรื่องตามราวของแต่ละคน ซึ่งได้ตั้งไว้ เฮ็ดไว้ ทำไว้ สัตเต กัมมัง วิภัชชติ ตามบาลีเพิ่นว่า กรรมเป็นผู้ที่จำแนกแจกจ่ายสัตว์ให้ไปต่ำๆสูงๆ ไปดีไปเลวไปหยังแล้วแต่ผู้นั้นเฮ็ดไว้ ส่งไปให้ตามมักตามหมายของผู้นั้นทั้งนั้น บ่ได้ผิดเจตนาของเฮา ฉะนั้นเรื่องของเฮาซึ่งเกิดขึ้นมาในระยะนี้ ก็เป็นเรื่องกรรมส่งมา ผู้ใดเป็นจั่งใดก็เป็นเรื่องกรรมส่งมาเบิด อย่าไปตำหนิติโทษผู้อื่นเด้อ ตำหนิติเจ้าของหั่นล่ะ เฮาหั่นสร้างไว้แล้ว เป็นคนน้อย เป็นคนใหญ่ เป็นคนหนุ่ม เป็นคนจ่อย เป็นคนผอม เป็นคนพี เป็นคนบ่สมบูรณ์บริบูรณ์ หูหนวกตาบอด แขนขาด ขาขาด ขี้ตูด กุดถัง ร้อยอันพันอย่าง แม่นเฮาเฮ็ดเบิด เป็นคนง่อยเปี้ยเสียขา เป็นคนบ่สมบูรณ์บริบูรณ์ มีโรคภัยไข้เจ็บหลายๆหน่อยๆ แม่นหมด มีแต่เฮาเฮ็ดไว้ทั้งนั้น สิไปตำหนิผู้ใดบ่ได้ สิไปด่าพ่อด่าแม่ สิไปด่าโคตรด่าเชื้อว่าให้สร้างให้เจ้าของเป็นรูปนั้นวิธีนี้ บ่แม่น เป็นเรื่องของเฮาเฮ็ดไว้ ทำไว้หมดทุกอย่าง ให้ตำหนิตัวเจ้าของเอง ให้สิแก้จั่งใดให้ฟ้าวแก้โลด ถ้าหากผู้ใดบ่พอใจในเรื่องของเจ้าของ เดี๋ยวนี้เป็นผลเก่าซึ่งส่งมาตั้งแต่ชาติเก่าหนหลังของเฮานี่ ผู้ใดเป็นจั่งใด รูปใดวิธีใด เป็นคนทุกข์คนจน เป็นคนมั่งมีสีสุขจั่งใดก็ได้ เป็นคนมีโง่เง่าเบาปัญญา เป็นคนปัญญาดีเฉลียวฉลาด ก็เป็นเรื่องของเฮาทั้งนั้น ซึ่งได้สร้างไว้แต่ก่อน เกิดง่ายตายไวอิหยังก็เป็นเรื่องของเฮาทั้งนั้น ได้ลูกเป็นคนดิบคนดี เป็นคนซื่อสัตย์สุจริต ฮู้จักพ่อฮู้จักแม่ ฮู้จักบุญคุณพ่อแม่พี่น้อง ก็เป็นเรื่องของเฮา ได้ลูกบ่ดิบบ่ดี บ่จักพ่อจักแม่ บ่จักบุญจักคุณ ว่ายากสอนยาก ก็เป็นเรื่องของเฮาทั้งนั้น อย่าแต่ไปตำหนิผู้อื่น ให้คืนมาหาเจ้าของนี่ ตำหนิเขาแล้วแฮ่งไปใหญ่ พันว่าเจ้าของดีซั่นล่ะ คันตำหนิผู้อื่น ให้เฮาพยายามมาตำหนิตัวเจ้าของ สอนใจเจ้าของนี่ให้มันลงอรรถลงธรรม ให้มันลงคำสอนของพระพุทธเจ้า สิไปตีผู้ใดอย่างนี้ ตีเจ้าของนี่เพียงว่าซั่น เฮาเป็นเองทุกอย่าง ว่าแต่มันเป็นขึ้นมา นำเข้าไปหาเพิ่นผู้แน่นี่โลด เข้าไปหาใจ เพิ่นจั่งลงง่ายตั๊ว คันว่าไปนำแนวนั้นดอก ไปนำแนวนี้ ไปนำ คันร้อนก็เพิ่นว่าไปติอากาศ คันหนาวก็ไปติอากาศ คันว่าทุกข์ว่ายากก็ไปติผู้นั้นผู้นี้ ว่าอันพันแนวไปล่ะ อย่าจะไปติให้มันยาก มันสิได้ใจเพิ่นผู้แน่นี่ นำเข้ามาหาเพิ่นนี่ล่ะ เพิ่นจั่งสิลงง่าย แต่ว่าตามธรรมดาเฮาก็เว้าไปอยู่นั่นละ เว้าไปพอย้านเขาเจ้าเครียดก็เว้าไปจั่งซั้น แต่ทางในแฮ่งติเจ้าของ ให้เห็นซั่น สำหรับพวกนักปฏิบัติธรรม ธรรมมันอยู่ในใจนี่ อย่างนี้ แก้ใจตัวนี้ล่ะ มันจั่งสิเป็นธรรม อย่าจะไปตำหนิติโทษผู้อื่น แม่นว่าก็ว่าธรรมดาซื่อๆ ให้คืนมาหาเฮานี่ล่ะ ฟาดมันลงนี่ ต้นมันอยู่นี่ ตอมันอยู่นี่ เหง้ามันอยู่นี่ กกมันอยู่นี่ แล้วก็นำเข้านี่ละ นี่นักปฏิบัติธรรมเพิ่นพยายามเห็นซั่น ถ้าผู้ใดตำหนิติโทษเจ้าของได้ล่ะ ผู้นั้นใกล้แน่แล้วเด้หั่น ใกล้หม่องที่เป็นธรรมแล้วเด้ บ่ได้มองกายเจ้าของ บ่ได้เหลียวเห็นอันอื่น โลกเขาก็บ่เป็นหยัง กิเลสเขาก็บ่เป็นหยัง ขี้ลักขโมยโจรเขาบ่เป็นหยัง เหล้ายาเขาก็บ่เป็นหยัง เจ้านายทางนอกเขาก็บ่เป็นหยัง ผู้ใดผู้ใดบ่เป็นหยังทั้งนั้นล่ะ แม่นเป็นหยังก็เป็นเรื่องของเขา แต่เฮาหั้นไปฮ้อนนำเขาซื่อๆ เลย แล้วเฮามาแก้ตัวของเฮานี่ซะดีกว่า เป็นไปจากตัวนี้ล่ะ ว่าซั่น เป็นจั่งใดจั่งใดก็นำเข้าไปหาเพิ่นผู้แน่นี่ ให้เพิ่นออกปากกากปานที่บอกพุ่นนะ เพิ่นออกปากมาแล้ว นี่ติโตการมัน โตกินไก่ ว่าซั่น ให้ฮู้จักโลดแม่นบัด นักปฏิบัติธรรมมันต้องคืนมาหาตัวเจ้าของ เพิ่นบ่ได้ตำหนิอิหยัง ทุกอย่างของในสากลโลกธาตุ ล้วนแต่เป็นของมีคุณทั้งนั้น ถ้าผู้ใดไปตำหนิของทางนอก โอ้ ยังห่างอยู่หั่น ยังไกลอยู่ คันยังไปด่าแดดด่าลมด่านั่นอันนี้อยู่แล้ว ว่าฮ้อนหลายว่าหยังหลายแล้ว เอ้ย นั่นยังบาปหลายอยู่หั่น แม่นว่ามีตนมีตัวไปแล้วก็ยังไปด่าเจ้าของฮ้อน ไปด่าผู้อื่น ด่าเข้าไปหาเจ้าของ เจ้าของไปตำตอ ไปด่าตอพุ่น ไปปล่อยผู้นั้นผู้นี้พุ่น ด่าบักสิ่งบักเสี้ยงบักแขนเงา แต่สิว่าไปด่าเข้ามาหาเจ้าของ จั่งซี้มันจั่งแม่นทาง มันจั่งแม่นนักปฏิบัติธรรม นักค้นคว้าธรรม นักสอนธรรม สอนจิตใจเจ้าของนี่แหละ ธรรมทั้งหลายมันไปรวมอยู่ในจิตใจเด้ ใจตัวนี้เป็นที่รวมธรรม ใจนี่ก็เป็นว่าเป็นใหญ่ก็แม่น แต่ใหญ่ไปในทางบ่แม่นซั่นเด้ เดี๋ยวนี้เฮาอยากสอนให้เพิ่นใหญ่ไปในทางดี คันว่าเป็นใหญ่ก็เฮ็ดใดก็เฮ็ดนำใจ นำใจมันเป็นใหญ่ ใหญ่ดึงไปทางบ่แม่นก็เพิ่นเป็นเด้ ใหญ่คือจั่งเทวทัต คันว่าเพิ่นเป็นใหญ่ล่ะเนี่ย อันนั้นก็ใหญ่ปล่อยเพิ่นเบิด นั่นล่ะ เพิ่นสิไปทางบ่แม่น ใหญ่ก็เพียงใหญ่ทางบ่ดี เฮาก็สอนมันได้คือกัน มันสิใหญ่ปานใด แนวใหญ่กว่าใจมันยังมีอยู่อีก คือธรรมะ ธรรมะคำสอนของพระพุทธเจ้านี่ใหญ่กว่าใจ สอนจนใจลงพุ้นนี่ เฮาสิไปว่าแต่ใจใหญ่ท่าเดียวบ่ได้เด้ อันใดอันใดก็เฮ็ดตามใจเจ้าของ โอ้ย นั่นล่ะแฮ่งไปใหญ่ เลยเป็นไปตามอัตโนมัติ เลยเป็นไปตามโลก เพิ่นเรียกว่าอัตตาธิปไตย โลกาธิปไตย เลยนำโลกไปลอง อ่องลอง อ่องลองไปจั่งซั้นน่ะ เลยไปนำใจเจ้าของ เลยบ่มีทางสิได้เห็นอรรถเห็นธรรม ผู้ที่เห็นอรรถเห็นธรรมต้องฝืนกระแสใจเด้ ฝืนกระแสเพิ่นผู้นี่ล่ะ เพิ่นผู้เพิ่นใหญ่นี่ล่ะ มันใหญ่หลาย ใหญ่มาจากเท่าใดกับเท่าใดกัน พอเห็นตำนานเพิ่นว่าพระพุทธเจ้าเพิ่นเสี่ยงธาตุทองคำในตอนที่ไปนั่งอยู่ในโคนต้นโพธิ์สิได้ตรัสรู้ ว่า ถ้าหากผู้ข้าสิได้ตรัสรู้พระอนุตตรสัมมาสัมโพธิญาณแล้ว ธาตุทองคำซึ่งนางสุทัดดาเอาเข้าบรรจุ เอาใส่เข้าบรรจุพระยากไปถวาย เลยเอาไปเสี่ยงในฝั่งแม่น้ำเนรัญชรา ว่าถ้าหากว่าผู้ข้านี่ที่ได้ตรัสรู้เป็นพระพุทธเจ้า ได้เห็นอรรถเห็นธรรมแล้ว ขอให้ธาตุทองคำนี่ลอยทวนกระแสน้ำเด้อ ว่าซั่น เพิ่นนึกในใจ ตั้งสัจวาจาไว้จั่งซั้น ถ้าหากสิบ่ได้ตรัสรู้แล้วล่องไปทางต่ำนะ ถ้าหากสิตรัสรู้แล้วให้ฝืนกระแสขึ้นเหนือ ธาตุก็ทวนกระแสขึ้นเหนือน้ำ จนไปฮอดน้ำวนจั่งจมลงในเมืองกาลนะ เพิ่นว่า นี่ก็แสดงถึงว่า น้ำในที่นี้เพิ่นหมายถึงน้ำใจของเฮาเนี่ย ธาตุทองคำคือคำสอนของพระพุทธเจ้า หรือธรรมะธัมโมนี่แหละ ผู้จะประพฤติปฏิบัติเป็นธรรมต้องทวนกระแสน้ำ น้ำใจของเฮานี่ นี่ถ้าหากน้อมเข้ามาเป็นธรรม เป็นธรรมาธิฐาน นั่นเพิ่นยกเป็นบุคลาธิฐาน ถ้าผู้ใดบ่ทวนกระแสใจแล้วไปบ่ได้เด้ ประพฤติปฏิบัติศีลธรรม คือบ่เฮ็ดนำใจ พยายามฝืนมันอยู่จั่งซั้นล่ะ บ่ฝืนน้อยก็ฝืนหลาย เจ้าของหั้นฝืนเจ้าของดอก ด่าก็ด่าเอา ด่าเจ้าของ บ่เครียดหลายปานใดดอก เครียดก็ตาม นำลงไปหั่นล่ะ เอาจนมันออกปาก คือเฮาตีผีปอบเข้าคนนี่ เพิ่นเฮ็ดจั่งซั้นเด้ เพิ่นประพฤติปฏิบัติมา อย่างครูบาอาจารย์ หรือตั้งแต่ครั้งพุทธกาล เพิ่นสิอาจสิเฮ็ดไปทำนองนั้นล่ะ แต่ครั้งพุทธกาลเพิ่นสิเฮ็ดง่ายแน่ดอก เพิ่นเป็นคนที่เบาบางแน่ ระยะปัจจุบันนี่เฮามันเป็นเวไนยสัตว์ เป็นเวไนยะ เป็นเนยยะบุคคล ต้องเอากันจริงจัง มันจั่งค่อยพอสิได้ดี สำหรับผู้เคยเฮ็ดมาก่อนว่า แต่ว่าสำหรับหมู่บ้านเฮา ที่พ่อแม่ออกเพิ่นก็บางอยู่ดอก ผู้ใดก็ได้ ให้เฮ็ดง่ายอยู่นะ ทุกคนนะ พวกหมู่นี้ แต่ก็เฮ็ดลดทดลองเบิ่ง คันมัน ถ้าหากว่าบางแล้ว ว่าเจ้าของบาง เฮ็ดเบิ่งมันบ่เห็นหน้าแต่ซ้ำนำเขาอีก อย่าสะถอย คิ้วเขามันมาถึงที่มันคือขี้ฟ้ากองนี่นะ เอามันจนขาดพุ้นล่ะ ขาดแล้วจั่งฮู้จักเรื่องดอกแนวหมู่นี้ นี่เพิ่นให้สอนเข้ามา ทวนกระแสเข้ามาในจิตใจ น้อมมาเป็นโอปนยิโก นี่เพิ่นว่าน้อมเข้ามาโอปนยิโก มาสอนจิตสอนใจเฮานี่แล้ว เห็นจั่งใดก็น้อมเข้ามา เห็นจั่งใดก็น้อมเข้ามา มาถมเพิ่นผู้แน่อยู่นี่ ให้เพิ่นดิ้นบ่ได้ มันจั่งสิอยู่ตั๊ว เดี๋ยวนี้เพิ่นบ่อยากอยู่แล้ว คันนั่งปั๊บเพิ่นเนี่ย พุทโธ พุทโธ แล่นหอหอบอยู่ที่ใดแล่นหนี เพราะว่าอยู่พุ้น ปั๊บหั่นปั๊บนี่ มุดปอดนี่พุ้น กรุงเทพฯ ไสเมืองไสบ่จักครับ จักที่ใดแล่นหนี เพิ่นเพราะว่าแวะอยู่หั่น ลาแน่ใดก็ม่วนมาทับเพิ่นผู้แน่เนี่ย เพิ่นอยู่ดอกหั่น เพิ่นหังอุก เพิ่นหังอ้างของเพิ่นนั่นล่ะ เพิ่นหังแหนนเฮ็ดให้ร่างกายเป็นแนวนั้นแนวนี้ตามเรื่องของเพิ่นนั่นล่ะ เป็นหยังก็ตามเป็นเรื่องของใจเฮ็ดเบิดหั่นล่ะ ให้เฮาตั้งสติกำหนดกำหน้าพินิจพิจารณาเบิ่งให้มันคัก จดจ่อลงถึงนี่ล่ะ เอาอันนี้ล่ะเป็นต้นเหตุ เหตุใหญ่มันอยู่นี่ล่ะ ตัวมหาเหตุอยู่นี่ล่ะ ตัวเหตุปัจจโย คือใจนี่แหละเป็นตัวมหาเหตุใหญ่ในเหตุดีหรือเหตุบ่ดี ต้องเข้าไปถึงต้นเหตุนี่ก่อน ให้พิจารณาคักเด้อ ผู้ใดก็ได้ เรื่องทางนอกน่ะเป็นเครื่องสนับสนุนดอก เป็นเครื่องอุปกรณ์ บ่สิมาสอนเพิ่นผู้แน่นี่ล่ะ เพิ่นผู้ใจนี่ ให้เฮาย่อๆ เข้ามานี่ซะ เพราะว่าในระยะนี้ร่างกายของเฮาก็ผ่านพ้นไปหลายแล้ว บ่มีโอกาสจะไปศึกษาเล่าเรียนให้อิหยังมากมายก่ายกอง อายุสังขารก็ผ่านไปหลายแล้ว เบิดไปหลายปีหลายเดือนแล้ว แต่ละคน เฮาหาหนทางลัด ลัดเอาไปจ่อๆ นี่ซะ หาขวมน้ำกับขวมมันสิห้อมๆ แน่หั่นล่ะ เราเอามันใกล้ๆ นี่ล่ะ เข้ามาหาใจนี่ตัวใหญ่กว่าหมู่ ตัวนี่ล่ะเป็นตัวภพตัวชาติ ตัวนี่ล่ะเป็นตัวมหาเหตุ ตัวนี่ล่ะเป็นตัวกิเลส ตัวอเวจี ตัวหยังทุกอย่าง ตัวนี่ล่ะเป็นตัวนิพพาน บ่อนสิเข้าไปหานิพพานก็เข้าไปหาตัวนี้ เอาย่อๆ จั่งซี้เด้ หมู่เฮาบ่ได้เฮียนอิหยังเนี่ย เฮียนตั้งแต่ใจเจ้าของ ความรู้สึกคิดนึก ซึ่งเฮารู้จักอยู่ระยะนี้ล่ะ นั่นล่ะตัวใจ นั่นล่ะเฮาเอิ้นว่าใจ เฮาสมมุติว่าใจ ตัวนี่ล่ะตัวพาโพ ตัวพาเป็นใหญ่อยู่ซุมื้อ พาให้หลงหน้าหลงหลัง หลงโลกหลงแผ่นดินอยู่นี่ หลงตัวเจ้าของ หลงมันเบิดคู่แนว ว่าแต่เห็นอันใดเห็นหลงอันนั้น ว่าแต่ถืกกลิ่นใดหลงอันนั้น ว่าแต่ยินหยังหลงอันนั้น เพิ่นผู้นี้ล่ะพาหลงอยู่ซุมื้อ พาโพกันอยู่ซุมื้อ ให้เฮาเอาอันใดอันใดล่ะน้อมเข้ามาถมเพิ่นผู้นี้นี่ล่ะ ให้มันดิ้นบ่ได้ เพิ่นจั่งสิติง แม่นฟังเทศน์ ฟังมาจักเท่าใด ผูกเท่าใดมัด ฟังมาแต่น้อยเท่าใหญ่ จนว่าเอาใส่เหล้าใส่สางก็สิเต็ม เพิ่นนี่บ่รับรู้แล้วก็บ่ได้เรื่องเด้ ต้องจ่อเข้าไปหาเพิ่นแน่ เพิ่นผู้แน่นี่ ฟังแล้วก็ฟังแต่เรื่องของเพิ่น คือจั่งฟังข่าวหนังสือพิมพ์นี่ รายสัปดาห์ รายวัน รายหยัง เอาแต่สิว่าไปดอก เรียนมากับผู้เฮียนก็เฮียนเอาพอแฮง ในพระไตรปิฎก 84,000 พระธรรมขันธ์ เฮียนหมด เฮียนซุมื้อนี่แฮ่งเฮียนหลาย เฮียนฮอดโลกนอกโลกใน เฮียนแล้วเพิ่นนี่ก็บ่ลงนำเด้ เพิ่นแฮ่งเห่อแฮ่งเหิม ซ้ำบ่หนำแฮ่งเกิดทิฏฐิมานะหลาย ว่าเจ้าของฮู้พอแฮง คันซ้ำเพิ่มซ้ำต่อหางให้เพิ่นนั่นแหละ เฮ็ดจั่งใดสิม่วนก็มาหาเพิ่นผู้แน่เนี่ย นำเขาโลด สัตว์ก็ไปให้เพิ่นติงบ่ได้ เพิ่นให้เพิ่นออกปาก คือจั่งผีปอบจั่งว่า ปานนั้นยังสิฮู้จักเรื่องของเพิ่นเด้ เพิ่นนี่ บ่แม่นให้ค่อยๆ ปานใดเด้ เฮาเฮ็ดเครื่องของเฮาดอก เฮาบ่ได้ยากนำไผดอก ว่าแต่เห็นพับเขาน้อมก็มาหาใจมาสอนเพิ่นผู้แน่นี่โลด มึงอย่าไปตีผู้อื่น ตีเจ้าของนี่ว่าซั่น เป็นนำมึงนี่ล่ะว่าซั่น ให้วางซั่นโลด เป็นนำโตนี่ล่ะ คันลูกเฮ็ดผิดก็ว่าเป็นนำโตนี่ล่ะ อย่าไปฮ้ายเขา ผู้ใดเฮ็ดผิดบ่ถืกใจก็ฮ้ายเพิ่นผู้แน่นี่ล่ะ ให้อดไว้เอา ถ้าเขาเฮ็ดได้จั่งซี้ บ่ทันโดนนี่ออกปากโลด ผู้ใดก็ได้ อย่าจะฟ้าวมันออกไปทางนอก ให้ฟ้าวงอเข้ามาหาเพิ่นผู้นี้ งอเข้ามาหาเพิ่นนี่ล่ะ จั่งค่อยเว้าดอก เว้าทางนอกนี่ ให้เขานี่ก่อน จั่งค่อยเว้าทางนอก อย่าไปเว้าทางนอกก่อน ให้เอาเพิ่นนี่ก่อนซะก่อน แล้วเขาเจ้า ลูกเต้ามันดีบ่ดี หรือผู้นั้นดีบ่ดี จักค่อยเว้าไปตามเรื่องของโลกดอกหั่น แต่ต้องเอาเจ้าของก่อน นี่ให้ถือหลักนี่ไว้เด้อ ผู้ใดก็ได้ นักปฏิบัติธรรม ผู้ใดด่า ผู้ใดป้อย ผู้ใดเป็นหยังเป็นหยังไหน ง้อเข้ามาหาเพิ่นนี่ซะก่อน ถ้ามันฮ้อนวือวาขึ้นมา อยู่บ่อยู่ก็ต้องเอาซะก่อน เอาพอสมควรแล้วจั่งค่อยไปเว้าทางนอก ถ้าเฮ็ดได้จั่งซี้เป็นการทวนกระแส เป็นการสอนผู้นี้ให้เต็มได้เต็มที่ เป็นการโอปนยิโกมาสอนหมด ธรรมะขั้นต่ำขั้นสูงขั้นดีขั้นบ่ดี ง้อม้วนเขายัดปากเพิ่นดีเลยบ่ มันอยู่บ่ได้ดอก ถ้าหากเฮาเฮ็ดแนวนี้ บ่ต้องว่าพุทโธก็ได้ บ่ต้องว่าอะระหังระหิงก็ได้ บ่ต้องว่าลมหายใจก็ได้ เห็นหยังนำเข้ามาโลด เวลาว่าแนวซั่น เฮาอยู่ผู้เดียวสงบสงบอยู่ดอก เวลาไปเห็นตามถนนหนทาง ตามบ้านตามช่อง ให้เอาแนวนี้โลด นี่ต้องเอาทันการ เอาเร็วๆ ทันเร็วๆ หั่น เห็นปั๊บน้อมเข้ามาสอนเพิ่นโลด คันมันบ่ลง เอาจนมันลง เท่าใดมื้อก็นำมันอยู่หั่น นี่วิธีการสอนใจ เป็นการฝึกปัญญาไปในตัว เพิ่นเรียกว่าวิจาร หรือเป็นการเดินวิปัสสนาไปในตัว สำหรับพวกนักปฏิบัติธรรมะเฮา เฮาจะไปนั่งกำหนดจิตลงท่าเดียว เวลาเห็นเราต้องเอาแนวนี้ไปนำ เป็นการสนับสนุนส่งให้จิตใจสงบได้ง่าย นี่เป็นวิธีเบื้องต้นอีหลีนี่ นี่ว่าต้นก็แม่น แม่นขึ้นไปขั้นสูงก็เอาแบบนี้ล่ะ นี่เพิ่นเรียกว่าวิธีน้อมมาเป็นโอปนยิโกมาสอนใจ สอนจนเพิ่นลงอรรถลงธรรม สอนจนเพิ่นลงธรรมะธัมโมคำสอนของพระพุทธเจ้า จนเพิ่นรู้สึกตัวว่า โอ้ ความผิดทั้งหลาย เราเป็นคนผิดเอง เรานี่เป็นตัวผิด เรานี่เป็นผู้รับผิดเบิดทุกอย่างในสากลโลกธาตุ ในร่างกายชีวิตจิตใจคนนี่เป็นตัวของเราเอง ให้จิตใจมันยอมรับว่าเจ้าของเป็นคนผิดจั่งซั่น ถ้าหากคนนี้เป็นผู้นี่รับรองหรือรับว่าเจ้าของว่าเป็นตัวผิด เป็นผู้ผิดแล้ว นั่นสอนง่ายแล้วเด้หั่น ใกล้เข้าไปแล้วเด้บัดนี้ ถ้าเพิ่นรับรองแล้ว บอกให้เพิ่นบวช เพิ่นก็บวช บวชให้เป็นเณรก็ได้ บวชให้เป็นพระก็ได้ ถ้าหากเพิ่นนี่รับรองว่าเพิ่นเป็นตัวการใหญ่แล้ว หม่องนี่ใกล้เข้าไปแล้วนี่ ใกล้หลายๆ ใกล้ต่อมรรคผลนิพพานแท้ๆ ถ้าหากจิตใจเฮายอมรับ ให้สังเกตคำว่านี่ล่ะง่ายๆ แม่นเฮาบ่ได้เรียนธรรมะธัมโมหลายก็ตาม ตาเฮามีอยู่ดอก หูเฮามีอยู่ดอก ในอายตนะทั้งหก จมูก ลิ้น กาย ใจ นี่ล่ะบ่อนสายเพิ่นมา ตามันก็เห็นรูปทางนอก หูก็ได้ยินเสียงทางนอก จมูกก็ได้กลิ่นมาทางนอก ลิ้นก็ได้รสมาทางนอก กายก็ได้สัมผัสถูกต้องต่างๆ นานาทางนอก ใจมันก็ได้รับธรรมารมณ์ต่างๆ ซึ่งเกิดขึ้นจากใจแน่ มาทางนอกแน่ ทั้งอายตนะทั้งห้ารวมไว้หาใจเป็นหก นี่แหละเป็นสายทางมันเพิ่นมา คันเฮารู้เท่าทันในเหตุการณ์ต่างๆ ในเรื่องของหมู่นี้แล้ว พอรู้ปั๊บน้อมเข้าไปสอนใจโลด เข้าไปหาใจไปสอนว่าตู้ใจตัวนั้นตัวเดียว เป็นนำตัวใจนี่ล่ะว่า ถ้าหากสอนได้จั่งซั่นมันบ่ลงอยู่บ่ได้ดอก ถ้าหากผู้ใดเฮ็ดแบบ แต่ว่าการนั่งทนทุกข์ทรมานทุกขเวทนาร้อยอันพันอย่าง เพื่ออยากให้จิตสงบนั่น เฮาฝึกหัดสติ อยากให้จิตใจเป็นสมาธิ นั่นก็ดีอยู่ เป็นเครื่องสนับสนุนขั้นหนึ่ง ถ้าหากเฮ็ดอันนั้นแล้ว ต้องเอาอันนี้ไปนำกัน พร้อมกันทั้งสองอย่าง ให้รู้เท่าทันไปนำเด้อ ไผก็ได้ นี่เรียกว่าเป็นนักปฏิบัติธรรม เป็นนักค้นคว้าธรรม เป็นนักวิจัยธรรม เป็นนักประพฤติปฏิบัติ ให้เห็นอรรถเห็นธรรม เป็นไปในทำนองของธรรมคำสอนของพระพุทธเจ้า ต้องเอาแบบนี้ เรื่องทางนอกเขาก็เว้าไปอยู่ดอกตามประเพณีหรือตามสมมุติของโลก แต่ให้น้อมเข้ามาทางใน มาสอนเพิ่นผู้แน่นี่ล่ะ ให้สอนให้ได้เด้อ ผู้ใดก็ได้ คันบ่เห็นหม่องนี้ บ่ได้หม่องนี้แล้ว บ่มีทางเด้ เฮาเกิดขึ้นมาเป็นคนในชาติหนึ่งๆ ถ้าสอนใจบ่ได้ เอาใจเจ้าของบ่ได้แล้ว บ่มีเรื่องหยังหมด แม่นสิแสดงว่าตนเป็นคนรู้ คนหลัก มีปัญญามากมายก่ายกองเท่าใดก็ตาม ก็บ่มีความหมาย เพิ่นเรียกว่าความรู้ท่วมหัว เอาตัวบ่รอด แม่นว่าสิฮู้หยังโม้จักหยัง เรื่องทางนอกหลายๆ หน่อยๆ ถ้าหากสอนใจเจ้าของบ่ได้แล้ว บ่มีเรื่อง แสดงว่าเฮาบ่มีปัญญา หรือปัญญาบ่ได้เรื่อง ปัญญาหลายก็ตาม หลายแต่หลายทางนอก บัดสอนเจ้าของบ่ได้ โอ้ย บ่ได้แนวหยังนี่ บ่มีเรื่องมีราย บ่ได้ประโยชน์จากความรู้ จากความหลัก หรือจากปัญญาของเฮา แม่นเฮาบ่มีปัญญา เฮาบ่ได้เรียนหลายก็ตาม ว่าแต่สอนใจเพิ่นลงธรรมดอก นั่นละดี คนเฮามันเอาใจเจ้าของบ่ได้เด้ ไปเอาได้แต่ผู้อื่น ไปเอาได้แต่ของแนวอื่น บัดแล้วเพิ่นว่าสงสารเจ้าของ อะหังสุขิโตโหมิ นิททุกโขโหมิ อเวโรโหมิ เพิ่นว่าไป ว่าอยากให้เจ้าของนี่บ่ ให้เจ้าของนี่มีความสุข บ่อยากให้มีกรรม บ่อยากให้มีกรรมมีเวร บ่อยากให้มีพยาบาทอาฆาตผู้ใด สัตว์ต่างๆ ก็อยากให้มีความสุขความเจริญ คันเพิ่นนี่บ่ลงน่ะ มันบ่เป็นให้นี่ เรื่องอสุภะอสุภังก็บ่เป็นให้นี่ คันเพิ่นนี่บ่ลงซะก่อน เรื่องธาตุ เรื่องให้พิจารณาเป็นธาตุ เป็นของปฏิกูลน่าเกลียด เพิ่นก็บ่ลงให้นี่ เพิ่นนี่ คันเพิ่นนี่บ่ลงก่อน มันบ่เป็นดอก ว่าก็ว่าซื่อๆ ว่าจนปากฉีกก็บ่เป็น คันใจบ่ลงซะก่อน ให้เฮาเข้าใจว่าซั่นเด้อ เอาเฮ็ดจั่งใดสิสอนใจได้ล่ะ นำมันลงไปดอก เหง้าใหญ่มันอยู่นี่ ต้นมันอยู่นี่ เฮาจั่งสิค่อยฮู้จักหนทางเด้ คันสอนเพิ่นนี่บ่ลงแล้ว โอ้ย ยากแล้ว สิทำท่าว่าผู้นั้นดี ผู้นี้บ่ดี ผู้นั้นได้มาดนมาบ่ดน เอาแต่มื้อแต่เว็น นับตั้งแต่ว่า อายุว่าปีว่าเดือนเนี่ย ปฏิบัติมาเท่านั้นเท่านี้ อายุปีเดือนวันเวลาล่วงไป มันบ่มาทำความดีให้เฮาดอก คันเฮาบ่เฮ็ดเอา สิเอาปีมาว่าเอาโลด สิเอาพรรษามาว่าเอาโลด สิมาตู้ว่าเจ้าของดีเอาโลด มันบ่แม่นเด้ สิเอามาซ่อมมาแซมให้ดีเอาโลด บ่ดีแท้ๆ แล้ว บ่เหตุบ่พอ พระพุทธเจ้าเพิ่นมาสอน เพิ่นสอนมาให้เข้ามาหาใจนี่เด้ เฮ็ดจั่งใดเฮาสิแก้จิตใจได้ กำข้อนี้ละ นี่โตใหญ่มัน 84,000 พระธรรมขันธ์มารวมอยู่นี่ พระไตรปิฎกทั้งสามปิฎก พระสูตร พระวินัย พระปรมัตถ์ มาโฮมอยู่นี่ อภิธรรมเจ็ดคัมภีร์ก็มาโฮมอยู่นี่ คันบ่เข้าไปนี่ จะเข้าไปไสอีกวะ จะบ่ไปสอนเพิ่นนี่ มันสิลงบ่ มันสิได้บ่ ของอันไหนอันไหนมาฝังไว้นี่ แล้วเพิ่นไปหาขุดอยู่บ่อนอื่น มันสิได้บ่ คันมันเงินเขาฝังไว้นี่แหละ ขุดไปแต่นี่ ถ้าของไผที่อ่านมาก็สิได้บ่ เบิดภูเท่าใดหน่วยก็บ่ได้คือเก่าหั่นแหละ ของอยู่บ่อนหนึ่ง มันไปขุดอยู่บ่อนหนึ่ง ไปหาอยู่บ่อนหนึ่ง ฉะนั้นเพิ่นจะว่าให้เข้าไปหาใจตัวเหตุใหญ่ บ่อนใดบ่อนใดธรรมะทั้งหลายชี้เข้ามานี่หมดทุกคัมภีร์เลยตั๊ว ผู้ใดเคยได้เรียนมานี่ ผู้ใดบ่เคยได้เรียนก็ฮู้จักอยู่ดอก ใจเป็นนำใจตั๊ว เฮาด่าเฮาป้อย เฮาเฮ็ดดีบ่ดีหมู่นั้นน่ะ เกิดจากใจนี่เด้ ตัวเดียวนี่เด้ ต้นเหตุอยู่นี่เด้ แล้วเฮาสิไปฟังผู้ใด เฮาเฮ็ดนำใจมานี่ จักเท่าใดภพเท่าใดชาติมาตั๊ว เฮ็ดจั่งใดมันจั่งสิเฮ็ดนำบ่กะดอกกะเดี้ย เกิดมาก็จักเท่าใด กระดูกหลายกว่าภูเขา คันแม่นโฮมไว้ เกิดเป็นผู้เป็นคน เกิดเป็นคนน้อยคนหนุ่ม คนต่ำคนสูง เกิดเป็นแม่ญิงผู้ชาย เกิดเป็นอันนี้อันนี้ เป็นสัตว์สาวาสิ่งจักเท่าใดเท่าใดมาแล้ว แต่เฮ็ดนำใจมาเบิดอะหมู่นั้น ตกนรกอเวจีก็มาเท่าใดหน่วยมาแล้ว มีแต่เฮ็ดนำใจเบิด หามาเลี้ยงใจเดี๋ยวนี้ หามาเลี้ยงความอยาก ซึ่งใจสัมปยุตไปด้วยความอยาก แม่นเอามาให้หมดมหาสมุทร หมดทั้งโลก สมบัติหมด จักเท่าใดหมื่นล้านเอามาให้เพิ่น เพิ่นก็บ่พอเด้ เพิ่นผู้แน่น คันเป็นเจ้าโลกนี่แล้วบ่แล้ว ยังอยากเป็นเจ้าโลกพระอาทิตย์พระจันทร์เพิ่นอีกอยู่นี่ เจ้าโลกพระอังคาร โลกพระศุกร์พระเสาร์ซะอีก เพิ่นบ่พอ เพิ่นนี่ เพิ่นจั่งว่ามันพร่องอยู่เสมอ บ่เต็ม เอามหาสมุทรทั้งสี่มาใส่ก็บ่เต็ม เพิ่นผู้ใหญ่ ใจซึ่งสัมปยุตไปด้วยกิเลส ว่าใจก็แม่น ว่ากิเลสก็แม่น โฮมอยู่ในวันนี้หมด ฉะนั้นถ้าหากเฮาสิเฮ็ดสิทำ เฮาสิฝึกหัดจิตใจ คันบ่เข้าไปหาเพิ่นนี่ สิไปเข้าไปหาไส เข้าไปข่มคอมันนี่แหละ อันนี้ อันนี้ก็ม่วนใส่เพิ่นผู้แน่นี่ มันจั่งสิได้เด้อ เฮาเฮ็ดหมู่นั้นก็เฮ็ดเพื่อให้เป็นประโยชน์ ในด้านจิตใจนี่แหละ ฉะนั้นการทำบุญทำทานเพิ่นจั่งว่าบ่อยากให้น้อมไปในทางอัตตาธิปไตย น้อมไปทางโลกาธิปไตย บ่อยากให้เฮ็ดไปตามโลก บ่อยากเฮ็ดไปตามจิตใจเจ้าของ คันเฮ็ดไปจั่งซั้นมันอานิสงส์บ่หลาย คือเฮ็ดนำใจอยู่แล้ว สิมาสอนจิตใจได้จั่งใด มันแฮ่งไปใหญ่อีกแล้ว ส่ำต่อหางให้มันหั่นแหละ กิเลสเพิ่นแฮ่งใหญ่ขึ้นไปนำซั่นตั๊ว เพิ่นว่า เพิ่นจั่งว่าให้เอาธรรมาธิปไตย เอาธรรมะเป็นหลัก การกระทำหยังทุกอย่างให้พยายามเอาธรรมะเป็นหลักไว้ การทำบุญก็ตาม การทำทานก็ตาม การฝึกหัดดัดแปลงเจ้าของก็ตาม ให้เอาธรรมะเป็นหลัก อย่างพระเจ้าประสงค์สิไปภาวนาในภูในเขา ถ้าหากตั้งจิตเจตนาว่าสิไปให้เขาสรรเสริญ ให้เขาว่าเจ้าของดี ว่าได้ไปอยู่ภูอยู่เขา อยากให้เขาสรรเสริญว่าเจ้าของศักดิ์สิทธิ์แนวนั้นแนวนี้ เพื่อสิได้ลาภสักการหลาย ว่าซั่น ถ้าหากตั้งจิตเจตนาไว้จั่งซั้น เราจั่งไปภูไปเขา ปรับอาบัติทุก ก้าวเดินเลย เพิ่นปรับไว้ปานนั้นนี่ เพิ่นบ่อยากให้ตั้งจิตว่าสิไปเสริมจิตใจ เสริมกิเลสให้มันใหญ่ ให้ตั้งไว้เพื่อสิสอนใจให้ลง นั่นคือความมุ่งหมายของเพิ่น ถ้าตั้งไว้ว่าเพื่ออยากให้เขาส่งเสริมเนี่ย มันก็เป็นเรื่องเสริมจิตใจให้ใหญ่ เสริมจิตใจให้มีกิเลสอีก บ่มีคุณค่าอิหยังในการไปฝึกหัด ในการไปภูไปเขาไปทนทุกข์ทรมาน แล้วให้ตั้งเจตนาไว้แต่ทีแรกว่าสิไปสอนใจว่าซั่น อาศัยสิ่งแวดล้อมไว้ บ่ให้มีเครื่องคุกคีต่างๆนานา เราสิสอนเพิ่นนี่ให้มาลง กาไว้จั่งซั่นเด้ เพิ่นจั่งให้ไป ให้ตั้งเจตนาไว้ให้ถูก เพิ่นจั่งปรับอาบัติทุกก้าวเดินนั่น ถ้าแม่นขี่รถจั่งซุมื้อก็ทุกล้อหมุนนั่นแหละ อาบัติสิหลายปานใด คันไปอยู่ภูแล้วมันสิได้ดีส่ำใด ก็เรียกว่าบาปเป็นตั้งแต่ตั้งจิตเจตนาไว้ ไอ้เรื่องหมู่นี้ก็เพิ่น ความมุ่งหมายของเพิ่นก็เพื่ออยากให้สอนจิตใจให้ลงธรรมนี่ สิไปต่อให้มันจิตใจหลายขึ้น โอ้ย บ่ได้แล้ว ถ้าหากสิเว้าออกมาในประเด็นนอกแฮ่งหลายแม่นเบิดเลย อย่างการรักษาศีล การรักษาศีล หรืออย่างพระเจ้าประสงค์การถือธุดงควัตรเข้ามาอีหยังหมู่นี้ การฉันข้าวหนหนึ่งหนเดียว การทนทุกข์ทรมาน อดทนเบิ่ง สอนจิตใจให้ลง บ่ฉันจังหัน อดข้าวอดน้ำ หรือนั่งสมาธิเบิดมื้อเบิดคืนอีหยัง มีแต่เรื่องทวนกระแสจิตใจทั้งนั้น บ่อยากเฮ็ดเสริมกิเลสให้ใจใหญ่ บ่อยากให้กิเลสเขามีอยู่ในจิตใจให้มันใหญ่ ย้านสอนยาก ทวนกระแสไว้ ล้างไว้อยู่จั่งซั้น การทำบุญทำทานก็เพื่อสิล้างใจตัวนี้ บ่อยากเสริมตามนำกิเลส กิเลสมันอยากได้หลาย เฮาเลยจกออกมาทานซะซั่นดอก ทานแล้วบ่แล้ว นำออกมานั่งสมาธิภาวนาอีก มันเคยนอนอยู่ในเปลในฟูกใหญ่ๆพุ้น ก็บ่ให้มานอน มานั่งอยู่นี่ล่ะ มันอยากนอนก็บ่ให้นอน แล้วมารักษาศีล มันเคยกินเหล้ากินยาก็มาตัดมันดอก ก็เพื่อบ่อยากให้เฮ็ดนำใจนี่ เพื่อตัดกระแสจิตใจออกให้มันหน่อย บ่อยากเสริมจิตใจให้มันมีกิเลสใหญ่ ย้านสอนยาก พระพุทธเจ้าเพิ่นสอนนะเบิดน่ะ ในลัทธิประเพณี เพื่อบ่อยากให้เสริมจิตใจให้ใหญ่ โดยมาก ในระยะซึ่งเฮาเห็นกันอยู่ปัจจุบันนี่ โดยมากมีแต่เสริมให้ใหญ่ขึ้นไปนำนี่ เฮ็ดจั่งใดสิสอนลงหั่น แต่ส่ำนี้มันก็สอนบ่ลงอยู่แล้ว คันเสริมไปให้มันใหญ่ขึ้นอีก โอ้ย การทำบุญทำทานก็เสริมให้ใหญ่ การบวชเฮียนเขียนอ่านก็เสริมให้ใหญ่ เฮ็ดจั่งใดมันสิดีล่ะ เฮาบ่เห็นบาปจักเทื่อผู้ใดหนึ่ง มีแต่นั่งถ่ากินอยู่ในปิ่นโตหั่นว่าซั่นตั๊ว แฮ่งเสริมให้ใหญ่ แล้วเฮ็ดจั่งใดสิเห็นอรรถเห็นธรรม เฮ็ดจั่งใดสิลงอรรถลงธรรมให้ใจ บัดแฮ่งใส่เกิบ ใส่แว่นตรงแว่นตา ใส่ไม้เท้าซ้ำ แฮ่งได้พัดใหญ่ๆ ไปบ่ได้แห่แหนแค้นด้ามหามกันไปสะไปไส้ไป จั่งใดตอนนี้แฮ่งใหญ่ขึ้นไปนำแล้ว เฮ็ดจั่งใดว่าสิเพิ่นสิลงให้ เอ้ย ส่ำเฮ็ดใส่ได้ส่ำหนึ่งคนบ่หัวซ่าเนี่ย นี่ถ้าหากเฮามาพินิจพิจารณาประเด็นนอกแฮ่งไปไกล ความมุ่งหมายพระพุทธองค์เพิ่นต้องการอยากให้สอนใจให้ลง แล้วหมู่เฮานี่ดีหลายนี่บ่มียศถาบรรดาศักดิ์ปานใด ทิฏฐิมานะก็คือสิบ่หลายปานใด พอสิสอนลงง่ายอยู่ดอก เป็นเจ้าเป็นนายใหญ่ๆโตๆก็บ่ได้มาเป็นมาวันไหน มีแต่เพิ่นเป็นนาย เฮาก็เป็นส่ำนี่ล่ะ คือสิสอนได้ง่ายอยู่ อาตมาว่า หลายพากันพินิจพิจารณาเบิ่งเด้อ มื้อนี้เว้าแฮงแน่เด้ คือเว้ามาโดนแล้ว เพิ่นนี่บ่อยากลงปานใดเลย เว้าเสียงแฮงแน่มื้อนี้ ฮ้องอยากให้สอนเพิ่นนี่ลงอยู่นี่ เพิ่นนี่บ่ลงแล้วมันสอนยาก ฟังเทศน์ฟังธรรมก็ได้เทศน์หลาย คันเพิ่นนี่ลงแล้วเว้าสองสามความเท่านั้นแล้วเท่านั้นล่ะ เว้าความเดียวแล้วเลย เข้าไปในขั้นใกล้เขายัง ใกล้เข้าไปคล้ายๆกับพระสารีบุตรนี่เป็นอุคติตัญญูนี่ เป็นอีหยังก็เพิ่นว่า พอยกข้อธรรมปั๊บเพิ่นรู้แล่นไปก่อนโลด ได้ร้อยในพันใน นี่ถ้าหากจิตใจเฮาเป็นสมาธิมีปัญญารู้รอบแน่ จนเพิ่นนี่ลงอรรถลงธรรมแล้ว ว่าพักเพิ่นแล่นเข้าหากันเลย บ่ได้เทศน์หลายดอก บ่ได้เทศน์เบิดมื้อเบิดเว็น บ่แม่นเทศน์เอากันเด้ เทศน์อยากให้คนฮู้จักเท่านี้ ว่าเทศน์เอาเงินเอาทองอีหยังนี่ เทศน์อยากให้คนฮู้จักเรื่อง อยากฮู้จักแก่เจ้าของเท่านี้เอง ถ้าเข้ามาพินิจพิจารณาใคร่ครวญเบิ่งจั่งซี้แล้ว ให้เฮ็ดเอาแนวผู้ใดก็ได้ บ่ได้เทศน์หลายดอก คันเพิ่นนี่ลงแล้ว ลงอรรถลงธรรม เอ้ย เหลียวเบิ่งใบไม้ใบไรก็เป็นศีลเป็นธรรมไปเบิด ถ้าหากจิตใจเป็นธรรม เป็นไปหมดทุกหย่อมหญ้า เป็นไปเบิดขี้ดินหน่อยๆเนี่ย เป็นไปหมด เบิ่งอันใดเป็นธรรมไปเบิด นกหนูปูปีกฮ้องกิ๊กๆๆๆ คือแม่นเป็นธรรมเบิด น้อมเข้ามาเป็นได้ น้อมเข้ามาได้เป็นธรรมะ พิจารณาอยู่เบิดมื้อเบิดคืนก็บ่เบิด เขาแสดงเรื่องวัฏฏะให้ฟังบ่ ให้เบิ่งบ่ซุมื้อ ฮ้องกิ๊กๆ แก๊กๆ มาเกิด มาล้ม มาตาย มาเที่ยวเกิดเที่ยวตาย เดี๋ยวก็ได้กลับไปด้วยกัน แสดงเรื่องทุกข์ให้เบิ่งหมด เรื่องทุกข์ของสัตว์ เฮามานั่งอยู่นำกันนี่ก็แสดงทุกข์ให้เบิ่งหมด คันบ่จักหลายเขาก็ให้เจ็บให้ปวดอยู่ ก็แสดงให้เบิ่งอยู่จั่งซั้น ล้วนแต่เรื่องทุกข์ทั้งนั้น กลายเป็นตาหน่ายอยู่ดีพวกเจ้าหนึ่ง แสดงให้เบิ่งปานใดก็ยังบ่ฮู้มือคิงอยู่ ก็เต็มที่อยู่แล้วเนาะ เพิ่นผู้แน่นอนมาจากเท่าใดกับเท่าใดกัน กาลนาคตัวนี้ กาลนาคตัวนี้ฮ้ายกว่ากาลนาคแต่ครั้งพุทธกาลนี่ กาลนาคซึ่งคราวพระพุทธองค์เพิ่นเสี่ยงธาตุนั่น ใครแน่ได้ชั่วพระเจ้าหนึ่งมันก็ยังตื่นผู้โวยเวยแน่เด้